Θεία, άνοιξον, ο ταχυδρόμον είμαι. Πα, πουλί μ', ντο έν'; Θεία, έναν συστημένον γράμμαν έεις. Βάλεν αδακά έναν υπογραφήν κι ας δίγω σ'. Μέρα βάλω, πουλί μ'; Αδά, θεία, αδά. Α, ευχαριστώ πολλά, πουλί μ', δέβα σο καλόν. Εγώ, θεία, φεύω τώρα. Ναι, ναι, σο καλόν, σο καλόν. Την ψοφεμέντζα, έναν φράγκον πα 'κ' εδέκεν. Ου, ας σο Γιωρίκαν έν'. Μάνα, επέρα το πτυχίον τη γιατρού. Τα βάσανα μου ετολώθαν. Κι όπου να έρχουμαι, δώσον φιλία σε ούλτς. Ο γιος ις, ο Γιωρίκας. Ου, ο γιο μ' επέρεν το πτυχίον. Έτονε γιατρός. Τ' εμά πα 'κι τίνου τα βάσανα ετολώθαν. Ας αΐζω τη γειτονία κι ας λέγω ατ'ς το χαπάρ'. Γεράκι, Παρθένα, Δέσποινα, τρέξτε, ελάτε, ας κεράζω σας. Οσήμερον έν' η μέρα να έρθ' ο γιος ημ' ο Γιωρίκας. Ας λέγω σας, κορίτσια, απόψεν είδα σ' όραμα ότι ετιγάριζα χαψία. Και εσείς έτρωγα έναν σιγούλαν κι άλλο κι άλλο φουρκιόουνε. Μω σε, παλαλά, και γιατί το έκουξες μας και σε φουρκίωσε; Εμείς δεν το έκουμες. Τιμία, καλά σε τέλεσα είσαι. Ντο έκανατε εσάς; Ντο λέτε, ρε κορίτσια; Οσήμερον έν' η μέρα να έρθ' ο γιος ημ' ο Γιωρίκας. Εμέν τες εμέν ότι επήρεν το πτυχίον, αχά το γράμμαν εβάζ' ατο. Εμείς πα είπαμε κάτ' έπαθες. Μπράβο σου, Γιωρίκα. Καιρός έντονε, ρε Τιμία. 10 χρόνια σπούδαζε, πολλά καιρός εδέβε. Ε, βέβαια. Εσύ το φαρμάκι σ' ακ' η ξίτσα το γίνεται. Πες κι εσύ έπηγες στα έξοδα. Εντάξει, ρε Τιμία, αστείο είπα το. Εξέρτς πόσον αγαπώ σε. Ναι, ναι, βέβαια. Αΐκα αστεία κρατάνε για τ' εσέν. Τιμία, 'κ' είπες μας ο Γιωρίκας ντο έντιτο επέρεν; Είδατε, με τα τεμελέκια το λέτε. Ο γιος ημ' είπε με, αλλά εγώ εν έσχαλα 'κι πορώ να θυμούμαι. Πα πατολόγος. Γιοκ, γιοκ. Καρδιολόγος. Γιοκ, γιοκ. Νευρολόγος. Ατό πα 'κ' έν'. Ναι, και γιοκ. Σεξολόγος. Σάκη, ντρέπεσαι, αλλά εσά είπα για το γιο μ'. Κι αβούτο 'κ' έν', άλλο 'κ' έν', ποίον έν'; Εθυμέθα το, εθυμέθα το. Έλεγε με, μάνα, ήπιον σακών το ποδάρ' ν' ατ', κουκουλίζ' ατο. Ίσως το παιδικό σου. Έσκασες μας, ε. Ντο έν', μωρέ, έσχαμα το γιο σου ο Γιωρίκας. Τσίκαρα, εγώ το έμαθα. Πες, Πέλη, όντες καλά κομμάτια. Σ' εμέτερον τη γειτονίαν ετράγγαν. Μικρός όντες έτον, έπαιζαν ατον ξαμάν ατον κι όλον εγέλανε. Πες, Πέλη, κι άλλο σπάρμας. Άντε, Τιμία, εμείς ατώρα ας φεύομε. Έχομε κάτ' δουλείαν. Όντες θα έρθ' αξάν, στείλον μας εσύ το χαπάρ' κι εμείς θα έρχομε να ελέπουμε. Έντον, κορίτσια, έντον. Έντον. Δεβάτε σο καλό. Κοτσοπόλες. Νε να μη λέω σας. Απέσ' σην αυλή μ' εβρίσκουσαν όταν να έρθ' ο γιος ημ' ο Γιωρίκας. Κι ας ευτάω έναν καβέν να πίνω. Μάνα! Μάνα! Μέρ' είσαι, ρε μάνα; Ω, ο γιος ημ' ο Γιωρίκας! Ντε μόνος εγιός! Ντε μόνος εγιός! Μάνα, έξερες ότι εμόρφενες; Αλλά, ρε μάνα, επάσινες. Και ντ' έπινα, πουλί μ'; Ετέμνα μ' ανασούσα κι ας ήρ' ατο σο φαΐν. Το λέει. Άκουσον, μάνα, ντ' έπαθα. Σίτε έρχουμαι με το αεροπλάνο, ενεβία η μηχανή. Και καλά μέρα έντον ο Πανίκας κι έβαλεν αμπρός, αλλιώς, μάνα, έρχεται για τις σούλες. Έλα, Σκούλη! Μπράβο σο Πανίκα! Πουλί μ', ετολάτεν η ψη μ' ν' αναμένω, ν' αναμένω τ' εμόν το γιατρόν. Ντ' έπαθες, πουλάκο μ'; Μάνα, ατώρα όλα ατά ανεσπαλών'ν ατα. Ατώρα ανεξάγια ας χάρουμες. Άκουσον, εγώ αλέω σον κόσμον έναν ποίημαν, να λέγ' ατσε και ντο δουλεία θα ευτάω, για να αποκτώ και πελατεία, ρε μάνα. Αλλά εσύ άκουσον ντο θα ευτάς. Ό,τι θέλτς εσύ, πουλί μ'. Α πάρτς άμαν τηλέφωνον τον φίλον μ' τον Κωστίκα. Και α λες ατον ότι έρθα. Να έρθ' ευρήκ' με, αλλά να λες ατον να φέρ' μαζίν ατ' και έναν λυριτζή. Πολλά ερωθήμεσα τη λύραν, ρε μάνα. Εγροίκ'σες; Ναι, πουλί μ', ναι, άμαν επέρα το τηλέφωνο. Α, μάνα. Ντο έν', πουλί μ'; Κούξον και τη φιλενάδες ι-σ'. Έτσι κι αλλιώς η κουτσομπόνεσσα σα παραθύρα τερεί. Καλά, καλά. Εγώ εσπούδασα γιατρός σε πόντια σχολήν. Σον Πόντον σα κατίωρα και απέσ' σο Αϊβαλίν. Το πρώτο επεισόδιο είχ' ατο με έναν γέρον. Ενούντζα κι απενούνιζα ατό παρά κι απέρον. Έναν άλλο επεισόδιο είχα με έναν κουτσί. Γιατρέ, είπε, το γόνατο μ' αντά πολλά πονεί. Είπ' ατεν, θέλ' κόψιμον σο γόνατον αφκά. Κι ατέ εσκώθε κι έφυε κι έσυρε το γιακά. Είνας παιδάς αροψεκές έφερε έναν γραίαν και είπε με, έχ' κάταγμα. Αδά, παν μερέαν. Σ' ατείν' ατ' είπ' ατον, παιδά, ατέ 'κ' έν' για τ' εμέν. Αλλά θα δίγ' ατεν έναν χαπ' για να γλιτώνω εσέν. Κλείστε τσαπού γαρ ραντεβού σ' εμόν τη γραμματέα. Μπορεί να φτάω σας καλά, όπως εποίκα τη γραία. Ατώρα εσείς νουνίζετε, είν' λόγια τα γιατρού; Γιάν κοπανίς μας ψέματα και έν' γιατρός μαϊμού; Τέλος πάντων, ποίος είμαι, ο Σεφέρης; Ω, καλώς τον φίλο μου, Γιαννίκα. Κωστίκα. Τον επιστήμονα τ' εμέτερον. Πολλά καιρόν έχω να ελέπω σε. Για σ' ελέπω σε καλά, αμόν ντο εμόρφενες. Τη στολή πα 'κ' έβγαλες α, αλλά μια χαρά είσαι. Ρε Κωστίκα, εγώ πα έμορφος έμ'νε. Αλλά άκουσον ντ' έπαθα με τη στολή ντο είπες. Που λες, φίλε, την ώρα μέρα εξέβα σ' αεροπλάνο να έρχουμαι αδά σην πατρίδα, επέρε με τηλέφωνο εκείνος ο γιατρός, ο Τσεκούρο Φορόσος. Μωρέ, θαρρώ εξέρ'ς ατον. Λέπε, τον Τσεκούρον 'κ' εξέρω. Ατόν και ποίος 'κ' εξέρ' ατον. Και ντ' έντονε; Επαρακάλεσε με να πάω να βοηθώ ατον. Απ' είναι τρανόν εγχείρηση. Και έτσι πα για να προκάνω τ' άλλο τ' αεροπλάνο 'κ' έβγαλα τη στολή μ'. Κούκλος είσαι. Να σάι γαρήμερα πέτσε. Πάντα έμορφος έμ'νε. Α, ατώρα, Γιαννίκα, άκουσον ντ' ευτάμε. Έφερα το λυριτζή ντο εξαλάφωσες. Α παίζ' μας λίγα. Θα λες μας όμως κι έναν τραγωδία. Ναι παι, μονάχον έναν να λέω σας. Τσαπού γα φέρ' ατο. Γιάννε, ξέρτς ποίο τραγούδι αρωθύμεσα; Ποίο; Αϊτέντς επαραπέταν. Α, ατό έτα σο νου μ'. Έμορφο.